네, 랩 포지션 마지막 무대입니다. 영하고 힙한 5명의 연습생이 모인 팀입니다. 에이티즈의 워크팀. 무대 위로 올라와주세요. 와, 여기는 진짜 어벤져스야, 여기죠? 와, 드디어 나왔다. 네, 인사 부탁드립니다. 둘, 셋! 안녕하세요. 워크쟁이들입니다. 여기는 진짜 그냥 현역 같은데? 역시 이 팀이 강력한 1등 후보라고 들었는데 지금 인사부터 아주 힘이 넘칩니다. 항상 밝은 막내 15살 최주영 연습생. 절대 울지 않는 당찬 중학생인데 이번에는 연습하면서 좀 어땠습니까? 에이티즈의 워크팀이 여기를 알려줘야 돼요. 조용히. 봐봐. 원, 척, 척 원, 척, 척 원, 앤, 투, 앤, 쓰리, 앤, 포, 앤, 파이프, 앤, 식, 앤, 세븐 이렇게 빠르게 오케이? 일단 따라올 수 있겠어? 네 다른 연습생들은 바로바로 해내는 반면에 아직 어려서 그런지 집중력이 조금 떨어지는 것 같더라고요 뭔가 머니, 맥, 퍼, 티켓, 팍 앞으로, 앞으로 탁, 탁, 맥, 댄, 머니, 맥, 퍼 이때 대형이 띵이 안 맞아 이 다음 발을 앞으로 가 이 다음 발도 앞, 또 어디 가? 여기가 잠깐, 여기가 봐봐, 나 보기만 해? 네 탁, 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 슝, 따라락, 하고 진짜 이제 일주일도 안 남았는데 아직까지 이 정도면은 저희는 조금 많이 조급함을 느꼈고요 제가 잡아요? 제? 조용히 댄스 조용히 지금 같이 잡아주고 짧게 잡아주고 제 파트보다 제가 다 할까요? 반만 나눠서 일단은 하나하나씩 다 끊어오실게 Yeah, gotta everybody make the way 오케이, 쓰지 마 아, 쓰이고 있어요? 이렇게 하고 있어 이제 제가 오늘 처음 나간 안무는 제가 하고 뒤에도 제가 더 잡아주고 제스쳐도 제가 봐주고 그랬는데 Yeah, gotta everybody make the way 아, 다 틀렸어 아, 야, 내가 지금 다 잡아준 거 싹 다 사라졌어 Gotta everybody make the way 좀 해줘, 맥주 비스터 컴인 내게 냅다 오케이 끝 이제 세 시간 동안 주영이의 디테일을 잡아줬어요 이제 근데 가사를 절었는데 거기서 장난을 치는 거예요 노래를 부르면서 그래서 그때 화가 난 거죠 저는 아, 우리 주변에 빙 빙 빙 빙 머니 맥 파워 불러야 돼, 주영아 우린 미친 듯이 스위크 gotta make the money make 주영아 네 나랑 함께 다 어디 갔어? 주영이 많이 어울리세요 아니, 처음부터 끝까지 정말 하나도 다 실종됐는데 주영이 디테일 잡아주려고 많은 팀원들이 고생을 하고 이제 거기에 엄청난 시간에 투자를 했는데 달라지는 게 없는 거예요 많이 화나요 그... 주영이 아닌 것 같은데 얘가 피칭을 잘못한 거 아휴... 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 뭘 노래하네 절대 안 해 아... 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 주영아 네 따라와봐 네 열심히 하는 거 많은데 덮밥 쓰게 하라고 힘 빡빡 주면서 네 춤추는 같지도 않았는데 솔직히 말 그냥... 대충 춤을 마킹하는 느낌이야 너 지금 계속 춤추는 지금 계속 춤추는 디테일 뭐 지금 10개 잡아준 것 중에 하나도 없고 다시 해야 되잖아 지금 3시간 동안 그러면 아휴... 어떻게 할 거야 가사도 계속 까먹고 장난이 치고 있는데 억울해? 억울한 건 없는 것 같아요 제가 잘못한 거예요 아직 문과가 촉촉하네 어... 네 진정이 아직 안 됐어요? 아휴... 괜찮나요? 네 어... 저희 팀 정해주고 초반에 한 3일차까지 제가 약간 계속 조용히 있고 멍때리는 상황들이 많았거든요 적응이 좀 잘 안 되고 정말 잘하는 사람들이 많아서 일단 첫 번째 날에 기가 많이 죽어 있었습니다 왜냐 너무 잘하는 형들이야 근데 춤도 잘 추고 와... 그냥 계속 연습할 때 좀 못 따라가니까 어둡게 있었는데 좀 일부러 더 밝게 해보려고 계속 좀 장난도 치고 했던 것 같은데 그게 약간 역효과가 났던 것도 사실 제가 진짜 팀에 피해되는 행동이었으니까 그런 말 듣는 게 당연하다고 생각해서 정민이 형 문제는 아닌 것 같아요 아니, 뭐 주영이가 실수해서 우리가 꼴등했어, 지금? 그건 아닌데 그냥 내가 참았던 거 그냥 터진 것 같아요 최강 야구까지 하면 진짜 시간이 없잖아요 저도 지금 제일 거울 보고 제가 부족하다 생각하는데 그럼 뭐 새벽까지 해야지 뭔가 정민이는 더 잘하고 싶은 마음이 너무 크고 맨날 숙소에서도 막 안무를 짜고 그러거든요 새벽에 정민이는 너무 불안해하고 해서 이제 그런 상황에 정민이도 그걸 알고 있었고 해서 가라앉혀, 가라앉혀 너 손해야, 너 손해야 가라앉혀, 가라앉혀 하면 되지 이제 잘 오, 괜찮아요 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 여기 앉아서 얘기 좀 하자 앉아서 얘기 좀 하자 다시 해보자 될 때까지 해보자 정민이도 예쁘게 말해주고 에어로빅 강사님처럼 알겠습니다 형도 말 좀 조심할게요 화내는 건 형만 할 수 있어 알겠습니다 알겠습니다 마킹 한번 가볍게 가볼까요? 마킹 한번 가볼게요 마킹 한번 가볼게요 괜찮아, 괜찮아 다행이야 여기저기 나사람 하나사람 먹자 울어, 울어 그래 왜 그래? 아, 이 가사를 어떡해 이 가사를 잘 붙였어 미안해 아니야 미안해, 미안해, 미안해! 미안해, 미안해! 미안해! 미안해, 미안해! 미안해, 미안해, 미안해! 야, 진짜 마음 없다 이거는 나 무슨 승리인지 알아? 진짜 괜찮아, 괜찮아 한 번만 더! 진짜, 진짜 살리게, 한 번만 더! 진짜 다 한 번만 더! 한 번만 더 살릴게! 일단 잘 따라가는 게 맞는 것 같아요 노력하는 모습 보여주면 형들도 언젠가 약간 인정받는 그런 날 올 거라고 생각해 근데 또 만약에 안 벗기면 어떡해요? 될 때까지 제가 잘 알려주도록 하겠습니다 괜찮아요, 주영 씨? 힘들지는 않아요? 힘들어요, 근데 해야죠 뭐, 어떡하겠어요 귀찮을 때도 많았을 텐데 나는 항상 밝아, 지금도 웃잖아 항상 내 겸 끝까지 제가 이해할 때까지 이해 시켜주려고 노력하는 형들이 정말 고맙다고 꼭 말 전하고 싶어요 하나, 둘, 셋! 아니면 weiterhin 다른 함정 한번 더 겹쳐주세요 specialist 모두의 너빈 굉장히 잘 잘해줘요 여기서 진짜 힘샀다 고맙습니다. gotta work cause so I'll make it purr make it purr give a weak flash when you see me earn uh gotta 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 work gotta make that money make purr make purr gotta work cause so I'll make it purr make it purr gotta get that credit get purr gotta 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 work 지켜들어 고개 이제부터 B 출발해 마침내 날 올라시 무대 위 즐겨 party 참금을 다시 몸을 짜릿함이 지켜져 뵙고 썼던 많이 A B as a mission 그리고 봤던 미션 계획을 세워 나는 제일 아 못해 피하는 거 나는 항상 밝아 지금도 웃잖아 매일 웃고 있던 내 모습만 봐왔잖아 지금까지 봤던 사람과 다른 사람 안 보이던 주영이가 이런 걸 더 해 Yeah! 이런 걸 더 해 Yeah! 우아 우아 dan 너랑 다시 채워네 짜딱 비용 내가 내게 나 좀 어때 Yeah, gotta everybody make the match 매주 매주 비슷해 Tell me 내가 내버려 내버려도 제발 so make it burn 바쁘니까 지금 let her give me no yeah Fuckin' like a turkey 우린 좋은 것만 써버놔 땅든 뭐 알아서 해 나밖에 없나 Can we gotta turn never stop a burn 우린 미친 듯이 즐거운 무대 위로 work work Gotta make that money make it burn 우린 미친 듯이 즐겨 Gotta make that money make WEAH poof Ik Gotta make that money make WORK virtuous 미친 듯이 도래 미친 듯이向 저 분도 다 잘하신다, 랩도 잘하고. 야, 봐. 진짜 잘해요, 와. 잘했다, 잘했다. 잘했다. 잘했어요. 죄송합니다. 잘했지? 네, 안 틀렸습니다. 잘했어. 안 틀렸는데 많이 아쉬운 것 같아요. 원래 우리는 아쉬움이 남아야 다음에 더 잘하는 거야. 주영이 멋있더라. 진짜 멋있어. 진짜 멋있어. 고생했어, 진짜. 진짜 형이 많이 혼냈어, 미안하고. 다 너를 위해서 했던 거고. 맞아요, 맞아요. 아무것도 없어. 고생했어. 고생했습니다, 형들. 고생 많으셨습니다. 고생 많으셨습니다.